హాయ్ ఫ్రెండ్స్, టుడే మనం జింజర్ పెప్పర్ మిల్క్ని తయారు చేసుకుందాం. ఫస్ట్ జింజర్ని యాడ్ చేసా, తర్వాత పసుపుని యాడ్ చేసా, నెక్స్ట్ టేబుల్ స్పూన్ బెల్లాన్ని యాడ్ చేస్తున్నా. ఇలా బాగా మిక్స్ చేయాలి. కొంచెం బాగా మిక్స్ చేశాక మనం ఇప్పుడు బ్లాక్ పెప్పర్ని యాడ్ చేసుకుందాం, మిరియాల పౌడర్. ఇవన్నీ బాగా మిక్స్ అవ్వాలి, బాగా మరగాలి. ఇది మనకి ఎందుకు యూజ్ అవుతుంది అంటే, మనకి ఎప్పుడైనా జలుబు చేసినప్పుడు ఇది నైట్ టైం తీసుకుంటే మనకి బాగా యూజ్ అవుతుంది. ఎర్లీ మార్నింగ్ లేవగానే మీకు జలుబు అన్నది తగ్గిపోతుంది ఈజీగా. దగ్గు కానీ జలుబు కానీ వచ్చినప్పుడు ఇలా ట్రై చేయండి, మీరు కూడా బాగా ఈజీగా తగ్గుతుంది. సో థ్యాంక్స్ ఫర్ వాచింగ్.